హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. ఈరోజు వచ్చేసరికి మన వీడియోలో మగ్గం వర్క్ బ్లౌజ్ కలెక్షన్ షేర్ చేసుకుంటున్నాను. మీషో నుంచి తీసుకున్నవి. ఇవి బ్లౌజ్ పీసెస్, కంప్యూటర్ ఎంబ్రాయిడరీ ఉంటుంది కదా, అవి కొన్ని మగ్గం వర్క్ ఒక 2-3 పీసెస్ ఉన్నాయి. అవి కూడా షేర్ చేసుకున్నాను. అన్ని బడ్జెట్ ఫ్రెండ్లీలో ఉన్నాయి. స్టార్టింగ్ ప్రైస్ వచ్చేసరికి 183 రూపీస్. మీకు ఇందులో ఏదైనా నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. నేను ప్రతిదీ కోడ్ అండ్ ప్రైస్ కూడా మెన్షన్ చేశాను. మీరు ఇది మీషో యాప్ డౌన్లోడ్ చేసుకుని అందులో ఈ కోడ్ సెర్చ్ చేసినట్లయితే మీకు ఈ ఐటెం కనిపిస్తుంది. మీరు డైరెక్ట్గా బై నో క్లిక్ చేసుకొని పర్చేజ్ చేసుకోవచ్చు. ఫస్ట్ టైం పర్చేజ్ చేసినట్లయితే 30% ఆర్ 100 రూపీస్ మీకు డిస్కౌంట్ ఉంటుంది. అలాగే క్యాష్ ఆన్ డెలివరీ ఆప్షన్ ఉంది. ఫ్రీ డెలివరీ కూడా ఉంది. మీకు ఒకవేళ క్వాలిటీ నచ్చకపోయినా మీరు బ్యాక్ చేసుకోవచ్చు. అలాగే నేను ప్రతిదానికి రీల్ ఇమేజ్ కూడా కొన్నింటికి యాడ్ చేశాను. మీకు ఇందులో నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. ఎందుకంటే ఈ కాంబినేషన్ నేను ఈరోజు మీకు అప్లోడ్ చేసిన వాటిలో అన్ని కలర్స్ మ్యాక్సిమం సెట్ అవుతాయి. ఎక్కువ మన దగ్గర అవే కలర్స్ శారీస్ ఉంటాయి కాబట్టి మెరూను, గోల్డ్, గ్రీను, పింక్ ఇలాంటివి. మీకు ఇందులో ఏది నచ్చినా ట్రై చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి కూడా షేర్ చేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. అలాగే మన ఛానల్లో గోల్డ్ వీడియోస్ ఉన్నాయి. అలాగే శారీ కలెక్షన్ ఇలాంటివి కూడా ఉన్నాయి. ఒకసారి మీకు ఏమైనా చూడాలనుకుంటే ఒకసారి ఛానల్లో సబ్స్క్రైబ్ చేసి సెర్చ్ చేయండి. థ్యాంక్ యూ.